係咪個電視機走咗出嚟咁咧？今日會有好多驚喜嚇，希望大家中意，玩得開心，玩得盡興。OK。烈日下，陌路人靜默沒説話，在這小島各有新的苦憂，同建立起每個家。大路上有着同樣是自信吧，大概走得多這年，再艱辛都不再怕。我跟你踏遍真心的遊行，虛假的繁華，颱風上侵佔的當晚，一起抵擋雨打，疫情相擁中流行，情早仍然連掛，望見星星要隕落，一起看過，你尚記得嗎 ？Come on， 就算在局裏跟手寫片天，這句ly又再一天一天轉，我們未可回歸到美麗從前，亦有新經典上演。你我仍然哪會怕？讓風景都改變，我們可否相見？好好聽啊！大家聽咗一首歌，記唔記得有幾多年啊？差唔多有10年係咪啊？但係大家同我都 keep 得非常之好啊，係咪啊 ？OK，thank you。識唱嘅朋友一齊唱喎，見到後邊可以大聲啲喎，即係平時開嗰啲比較大型嘅音樂會咧，就好難聽到你唱歌，好難睇到你唱。今日真係我一定聽得好清楚。那天到異國出走的人潮，如今天回來，或者都牽掛，這都市都捨不得放手，站到追擁海旁前。懷緬已是密友，未有心掌印那時一起走過，你又記得否？就算在某天風格花飛在一片，你我仍然能遇見，走得過最絕望危難了，哪會怕考驗？時代變，有一家消失少年。我們可否讓晴雨明年，維持樂觀笑臉也再見。新年快樂！首先祝大家2026年樣樣都好，心想好事成。2025年係我哋一個回憶，有啲嘢做唔到或者堅持未係到最好嘅。今年2026年，希望大家將不可能變為可能，好唔好？好。OK， 大家仲想聽咩歌？